హాయ్ హలో వెల్కమ్ బ్యాక్ గూగుల్ ఆల్ ఇన్ వన్ ఛానల్. ఈరోజు వీడియో ఏంటని ఆలోచిస్తున్నారా? ఏదో కాదండి, మన రాష్ట్రం మరియు పక్క రాష్ట్రాల్లో ఉండే ప్రఖ్యాత హస్తకళల గురించి. మొదటగా మన ఏపీ, తర్వాత కేరళ, తెలంగాణ, కర్ణాటక, తమిళనాడు మరియు మహారాష్ట్ర, ఉత్తరప్రదేశ్, గుజరాత్, వెస్ట్ బెంగాల్ అండ్ జమ్మూ కాశ్మీర్ ప్రఖ్యాత మరియు ప్రముఖ హస్తకళల గురించి ఈ వీడియోలో చూసేయండి. ఈ వీడియో మీకు ఎంతో కొంచెం ఇన్ఫర్మేషన్ అయితే ఇచ్చింది అనుకుంటున్నాను. ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.